అందరికీ నమస్కారం అండి. వెల్కమ్ టు మై ఛానల్ మొదటి రైతు. వీడియో నచ్చితే లైక్, షేర్ అండ్ కామెంట్ చేయండి. ఎవరైనా కొత్తగా మన ఛానల్ని వీక్షించినట్లయితే వెంటనే సబ్స్క్రైబ్ చేయండి. ఇక లేట్ చేయకుండా మనం వీడియోలోకి వెళ్ళిపోదాం. ఈరోజు టాపిక్ వచ్చేసి మన గ్రాసియా. మన పంటలో దులుసు పురుగు కానీ, కాండం దులుసు పురుగు కానీ, లద్దె పురుగు కానీ, తామర పురుగు కానీ, అలాగే బ్లాక్ త్రిప్స్ కానీ, అన్ని రకాల పురుగులకు గోద్రేజ్ కంపెనీ వారు మనకు ఒక మందును అందిస్తున్నారు. అది ఏమిటంటే గ్రాసియా అనే మందు గోద్రేజ్ కంపెనీ వారు అందిస్తున్నారు. గ్రాసియా ఇన్సెక్టిసైడ్ గురించి పూర్తి సమాచారం తెలుసుకుందాం. దయచేసి వీడియోని స్కిప్ చేయకుండా చూడండి. గోద్రేజ్ అగ్రోవేట్ వారి గ్రాసియా పురుగు మందులో ఉన్న టెక్నికల్ కంటెంట్ ఫ్లూక్సామెటామైడ్. ఇది సరికొత్త టెక్నికల్. దీనిని జపాన్ కంపెనీ అయిన నిసాన్ కెమికల్ కార్పొరేషన్ ద్వారా కనుగొనబడి మరియు అభివృద్ధి చేయబడిన మందు. ఇది మన దేశంలో గోద్రేజ్ అగ్రోవేట్ కంపెనీ తోటి కొలాబరేషన్ అయ్యి మన దేశంలో అందిస్తుంది. గ్రాసియా పేటెంట్ కలిగిన ప్రోడక్ట్. ఇది పంటలలో వచ్చు చెవింగ్ మరియు సకింగ్ పెస్ట్స్ని అదుపు చేస్తుంది. అనగా లార్వాలను, క్యాటర్ పిల్లర్స్ని మరియు కాయ తొలుచు, కాండం తొలుచు పురుగులను, లీఫ్ మైనర్స్ని మరియు రసం పీల్చే కీటకాలు అయిన తామర పురుగులను, పేనుబంకని నివారిస్తుంది. దీనికి ఉన్న రెయిన్ ఫాస్ట్నెస్ చర్య వలన స్ప్రే చేసిన వెంటనే మొక్కలోకి చొచ్చుకొని పోతుంది. స్ప్రే చేసినప్పటి నుండి ఇది పనిచేయడం మొదలవుతుంది. ఇది పర్యావరణానికి ఎటువంటి హాని చేయదు. ఇది కీటకాల యొక్క నాడీ మండల వ్యవస్థ మీద పనిచేసి వాటికి పక్షవాతం కలిగించి వాటిని హతమారుస్తుంది. దీనిని అన్ని రకాల ప్రధాన పంటలపైన స్ప్రే చేయవచ్చు. అంటే మిరప, పత్తి, పప్పు దినుసులు, దుంప పంటలు మరియు టమాటా లాంటి కూరగాయ పంటలపైన స్ప్రే చేయవచ్చు. దీనిని ఉపయోగించే డోసు 1 ఎకరానికి 160 ml చొప్పున వాడాలి. 1 లీటర్ నీటికి 1 ml మోతాదు అవసరం అవుతుంది. ఇదండి మన గోద్రేజ్ కంపెనీ వారి గ్రాసియా. వీడియో నచ్చితే మాత్రం ఖచ్చితంగా లైక్ చేయండి అండ్ కామెంట్ చేయండి అండ్ షేర్ చేయండి. థ్యాంక్ యూ ఫర్ ఆల్.